ำเภอสันป่าตอง และเฟซบุ๊กไลฟ์ทางสถานีวิทยุวัดฝายหิน และเพจคลื่นสีขาวเพื่อชาวประชา แล้วก็เฟซบุ๊กไลฟ์ตุ๊ที ซึ่งในวันนี้เป็นประจำทุกๆ ตอนแลงของวันศุกร์ ในช่วงเวลา 16 นาฬิกา ถึงเวลา 17 นาฬิกา ยามแลงยามดีแบบนี้ได้มาพบปะกับสารธรรมมรดกธรรมยามแลง ซึ่งก็ในวันนี้ครูบาอาจารย์ พระสงฆ์มหาเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกๆ รูป ตลอดจนถึงศรัทธาญาติโยมในเขตอำเภอเมือง อำเภอสันป่าตอง ดอยหล่อ จอมตอง ฮอด ดอยเต่า ปี้น้องตางเมืองฝาง ไชยปราการ แม่อาย แจ้ห่ม ลำปาง ปี้น้องศรัทธาทุกๆ ที่ตี้ก่ำลังได้ติดต๋ามรับฟังทุกๆ ช่องทางกั๋นอยู่ในขณะนี้ ก็ขอยินดีต้อนรับ และก็ขอเจริญพร ยินดีต้อนรับกับบรรดาคณะศรัทธาสาธุชนญาติโยม ตี้ได้มาร่วมรับฟังในช่วงรายการตอนยามแลงของวันนี้ ซึ่งในตอนแลงของวันนี้นั้น ศรัทธาญาติโยมสาธุชนตี้ก่ำลังได้ติดต๋ามในเฟซบุ๊กไลฟ์ บางครั้งบางทีก๋านส่งสัญญาณก็อาจจะจ๊าไปหน้อย เพราะว่าระบบอินเทอร์เน็ตแต่ละตี้ก็มีความจ๊าพ่องไวพ่องแตกต่างกั๋นไป ต๋อนนี้ศรัทธาญาติโยมตี้ติดต๋ามรับฟัง คือโยมปี้ วันนี้โยมปี้สิทธิพล ปัญญาคำ บอกว่าเมืองปงฝนตกก่อครับ เมืองปงบ่าเดี่ยวนี้อากาศแดดออก วันนี้ฝนบ่ปอตกนะ ช่วงเช้าอากาศมืดๆ นิดหน่อย แต่ก็ส่วนต๋อนบ่ายๆ ต๋อนเมื่อตอนก็ฝนก็บ่ปอตกเสียสักเต้าใด ส่วนศรัทธาญาติโยมนะตี้ติดต๋ามรับฟัง พระเดชพระคุณเจ้าท่านพระอาจารย์ พระครูพิสิทธิ์ ปทุมวัฒน์ โอ้ กราบไหว้สาครับท่านพระอาจารย์ เมตต๋า ท่านคิมหันนะ ตุ๊เจ้าโอ วัดบ้านต้อเมืองลัง วันนี้นางหมากปินคำก่ำลังม่วน ศรัทธาญาติโยมไล่ออกไปเฮียนหนังสือนะ กั๋นอยู่ คุณโยมปี้ดาว นิสัทธา บ้านนาปรัง อำเภอปง ท่านพระอาจารย์สุชาติ อันนี้เมืองพะเยา ท่านพระอาจารย์ ส วิสุทธิญาณนะ ท่านพระอาจารย์สบายดีเนาะ บ่ได้หันกั๋นเมิน ครูบาอาจารย์ท่านโสภณเมธี โอ้ย ไหว้สาเน่อ ป่าซางละปูน โอ้ย ไหว้สาครับ ฝากตั๋วเป๋นลูกศิษย์ด้วยครับ ตี้ว่าวันนี้ทุ่มนึ่งท่านจัดรายการไลฟ์สดอยู่เน่อ แล้วก็เมื่อเจ๊าวันเสาร์อู้จ๋าภาษายองนะ ได้จัดคือตี้คลื่นเพจสีขาวเพื่อชาวประชาเหมือนกั๋น โอ้ ไหว้สา ฝากตั๋วเป๋นลูกศิษย์ด้วยเน่อ ผมนี่ก็ต้องฝากตั๋วเป๋นลูกศิษย์พระอาจารย์นะครับ เรียนเชิญ เจริญพร โยมแม่พุทธรักษ์ร่วมใจ FC ติดต๋ามรับฟังกั๋นมาโดยตลอด หื้อกำลังใจ๋กั๋นมาโดยตลอด โอ้ ศรัทธาญาติโยมวันนี้ตี้ได้ติดต๋ามรับฟังกั๋น ผมฮู้ว่าไลฟ์สดวิทยุต๋อนนี้น่าจะมาละนะ เพราะว่านะ เปิดเสียงสัญญาณแล้ว ถ่ายทอดสัญญาณแล้วก็ได้ยินชัดเจนแจ่มแจ้งดี ในวันนี้ศรัทธาญาติโยมทุกท่านตี้ได้รับชมและรับฟังกั๋นอยู่ในขณะนี้ก็จะได้มาติดต๋ามในส่วนของเนื้อหาสาระเรื่องพระอภัยมณี ในผูกตี้แล้วอาตมาภาพได้เตสนาจ๋นเถิงผูกตี้สอง ก็ได้เถิงต๋อนตี้พระอภัยมณีและศรีสุวรรณได้ออกไปเรียนวิชาตี้ต่างบ้านต่างเมือง คนปี้เฮียนวิชาเป่าปี่ ส่วนคนน้องเฮียนวิชากระบี่กระบอง ซึ่งก็ได้ปิ๊กมาเถิงบ้านเถิงเมืองของตั๋วเก่านะ ก็ได้ฮู้ได้ยินได้ฟังกั๋น เมื่อได้เถิงเมืองแล้วก็ได้ปากั๋นไปกราบทูลยังพระบิดา คือพระเจ้าสุทัศนราชา และก็พระมารดา คือพระอัครมเหสี คือได้ทราบกั๋น เมื่อได้ทราบเถิงก๋านฮ่ำเฮียนวิชาของท่านทั้งสอง พระบิดาหรือพระเจ้าสุทัศน์ได้เกิดอาก๋านทรงพระกริ้ว หรือว่าบ่ปอใจ๋ตี้ลูกตังสองไปเฮียนวิชาตี้ไร้ประโยชน์ ตี้บ่มีคุณประโยชน์ต่อก๋านบริหารกิจก๋านบ้านเมือง ท่านทั้งสองก็ไปกราบทูลท่านพ่อ แต่ท่านพ่อนั้นมีอาก๋านกริ้ว อาก๋านโมโห จึงได้ขับไล่จ๋ำหนีเหล่าบรรดาลูกทั้งสองออกจากพระนครไป สร้างความเสียอกเสียใจ๋ แม่ยังบ่ตันได้สั่งอำลากั๋นเตื้อ ก็ถือว่า นะ วันนี้ผูกถ้วนสาม เฮาจะมาต่อในเนื้อเรื่องของพระอภัยมณีผูกถ้วนสามกั๋น วันนี้ศุกร์ 13 สิงหา 2564 ตะวาก็ถือว่า 12 สิงหา ถือว่าเป๋นวันสำคัญของเราทุกท่าน ท่านทั้งหลาย นะ บางท่านบางคนตะวานี้ ใผเล่นในเฟซบุ๊กก็ นะ ขนมเอย อะหยังเอย หลายอย่างหลายประก๋าน นะ โพสต์ฮูปแม่ลงพ่อง ฮักแม่กับวันแม่พ่อง บางท่านบางคนนั้นก็ นะ แสดงความฮักในตะวา แต่ศรัทธาญาติโยมทุกท่าน คุณแม่เหล่านี้ความรัก ความกตัญญูสามารถแสดงออกหื้อได้เห็นในทุกๆ วัน นะ ฮักทุกวัน บ่จ๋ำเป๋นต้องฮักก้าวันตี้ 12 สิงหา 12 สิงหา ปากั๋นไปถ่ายฮูปกับแม่ งิ่งๆ ง่องๆ เต๋มบ้านเต๋มจอง วันนี้ดักปิ๊ง เย็นวอย ศรัทธาญาติโยม จะอี้ก็บ่ใจ้ นะ เพราะฉะนั้นแล้ววันแม่นี้มีทุกวัน บอกรักแม่ทุกวัน แสดงความรัก ความกตัญญู ความกตัญญูทุกวัน นะ ก็ถือว่าเป๋นสมบัติ เป๋นลูกตี้ดี เพราะฉะนั้นแล้ว ตะวาก็ผ่านพ้นไป วันนี้ศุกร์ 13 สิงหา นะ 2564 กราบเก๊าตวยครับ สงสัยต้องหื้อต้านโสภณเมธีโอนก้ากั๋นเตศน์หื้อหลังไมค์เน่อ เรียนเชิญต้านอาจ๋ารย์ นะ โอนก้ากั๋นธรรมมาเน่อ ได้จะใส่หื้อฟัง หลังไมค์เน่ออาจ๋ารย์เน่อ เจริญพรต้านโยมปี้ธงชัย สุทธวงศ์ นะครับ ฮับฟังกั๋นอยู่ในขณะนี้ เมตตากดไลก์กดแชร์กั๋นตวยเน่อ ศรัทธาญาติโยม เอาละ บัดนี้ 16 นาฬิกา 19 นาที ได้ฤกษ์ได้ยามสมเปิงควร อาตมาภาพจะได้นำพระธรรมเตสนาพระอภัยมณีผูกถ้วนสาม นิทานชาดกต๋ามแบบเบ้าบ่าเก่าโบราณ นำมาตัดเตสน์เตสนาเปื้อหื้อกับศรัทธาสาธุชนญาติโยมหื้อได้สดับฮับฟังกั๋น ในช่วงนี้สุ้มเสียงก็บ่ใค่ปอดีปอม่วนเสียสักเต้าใด ขอศรัทธาทุกท่านตั้งใจ๋สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องพระอภัยมณีชาดกผูกถ้วนสามกั๋น ณ วาระโอกาสต่อจากนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตวะอุมโภปะวะเรนะ กะถัง มารัตตะรัง สะปะเรวะรัง โตมะนัสสะ นะจิวสัง นะ นะเตยา ลำดับธรรมเตสนามารอดจอดเถิงกัณฑ์ถ้วนสาม อันเป๋นกัณฑ์งามจื้นจ้อย ต๋ามดังพระยอดสร้อยหากเตสนา ในเมื่อราชบุตรตังสอง คือว่าพระอภัยและสะเหลสุวรรณโพธิสัตว์เจ้า อันเอากั๋นออกพรากจากราชดงหลวงผาสาท อันเป๋นเต สุขสำราญบานใจ๋ ก็เอากั๋นไปเฉพาะหน้าสู่ป่าไม้ใหญ่ไพรนา ว่าอั้นก็ไปวันนั้นแล อะถะ ตถาราชเตวีโรตมนา ในกาละนั้น ส่วนเจ้านางราชเทวีต๋นหันแม่ลูกหันต๋นอันพลัดพรากออกจากผาสาทราชเวชและโรง ได้ไปดังอั้นดังก็มีโศกตุ๊กข์ฮ้องใบ้มากนัก ก็กล่าวว่า ตาตาดูรา อาโห โอยหนอ แต๊แล กูลูกฮักแม่ ผู้เกิดมาแต่ลูกหาโต้ษบ่ได้ ป้อยจักได้ลาพลัดพรากจากกูแม่ไป เข้าสู่ประเทศราชเมืองอื่น โดยปาปกรรมเยื่องใด อันจาลูกฮักกู เกยอยู่สุขสำราญผาสาท มีอามาตย์และคนใจ๊ หากแวดห้อมล้อมเป๋นปริวารไปโดยยวรยานอันเลิศแล้ว ประดับโดยแก้วหากดูงาม บัดนี้จักเก๋าลูกกูจักจากป่าไม้แก่นำนาหา อันจักลองปัตตาบ่ได้ บ่ว่าเป๋นตุ๊กข์แก่ลูกแก่นไท้ตังสอง อันจาลือจุกะลา เจ้าลูกฮักแก่แม่เหย แต่ก่อนเจ้ากูเกยอยู่สุขเสวย ยังโภชนาอาหารอันเสด็จจิตจม มีรสอันหวานเลิศแล้ว บัดนี้ลูกแก้วแม่เข็ญใจ๋ บ่ว่าจักไปกิ๋นลูกไม้ตังเขา อันจะลือนางราชเทวี ต๋นแม่ก็ไห้แล้วลำไหลไปมาโดยประก๋านต่างๆ ว่าอั้นแล้วก็ฮ้องไห้อยู่หั้นแล อัฏฐะ ในเมื่อนั้นส่วนพระอภัย และสะหลีสุวรรณก็เอาก๋านเดินเตียวสำเพาะหน้าสู่ป่าไม้ไพรนา ก็เข้าไปโดยหนตางนั้น อันยืดยาวไก๋ ด้วยอันลัดหินผาและน้ำแปกหญ้าเกื้อเขาเถาวัลย์ เป๋นอันลำบากมากนัก ก็เป๋นอันอิดอ่อนมากแต๊นักหนา อัฏฐะ เมื่อดังอั้นส่วนพระอภัยกูเป๋นปี้ ก็มีความลำบากครอบงำหัวใจ๋ ว่าตาตะดูรา เจ้าน้องฮักแก่ปี้เหย ตังกูปี้นี้ก็หากอิดอ่อนหิวแฮงแต๊แล ป่องดังว่าบ่ไปรอดจอดเถิงบ้านเมืองคน ดังอั้นปี้นี้เตี้ยงจักต๋าย เตี้ยงแต๊บ่สงสัยจะแล ตังสุตวา วจนัง ในกาละนั้น ส่วนสะหลีสุวรรณโพธิสัตว์เจ้าผู้มีปัญญามากนัก จึงเจียรจาปาสะไหลต่อปี้แห่งต๋น ด้วยกำว่า ดูราปี้เป๋นเจ้า ปี้นี้มักขี้ย้านแต๊นักหนา ผิว่าปี้แลจักพละเนงดังอั้น หากจักเสียจากคนใจ๋แต๊แล แม่นว่าดังฤๅก็ดี คนเฮาบ่ต๋ายเสียดังอั้น เตี้ยงจักเติงยังตี้สุขเกษมอันเจยบาน วันนึ่งบ่อย่าจะแล เหตุดังอั้นนา แม่นว่าเฮาตังสองจุ่งเอากั๋นเตียวไปแถมเต๊อะ หื้อมันได้ไปรอดเถิงบ้านเมืองคนจะแล ตังสุตวา ในกาละพระอภัย ได้ยินยังกำน้องแห่งต๋นกล่าวดังอั้น ก็จมจื้นยินดีมากนัก จึงกล่าวตอบน้องแห่งต๋นว่า ดูราเจ้าน้องฮักเหยนา น้องนี้ก็มีก็แก่นมีปัญญาฉลาด หื้อกูปี้ได้สติมาดีแต๊แล เตนะ เหตุดังอั้นนา เฮาก็ปากั๋นแก่ยังเครื่องยังประดับ เป๋นต้นว่าแหวนตำมะหลง และแก้วแหวนเงินคำในต๋นไว้แล้วกระตำต๋น ไว้หื้อเป๋นดั่งคนตุ๊กข์ยากต่ำต้อย แล้วก้อยเดินเตียวไปเต๊อะ กั๋นว่าเจียรจาภาษาไหลดั่งอั้นเต้านั้นแล้ว ก็เอากั๋นเตียวไป โดยหนตางอันใหญ่ก็ไปรอดจอดเถิงยังฝั่งน้ำข้างมหาสมุทร ก็เอากั๋นไปยั้งจอดหื้อหายเซิ่งความน้ำ อันหายม้อยก็มีแล ก็ปากั๋นซึ่งความอิดอ่อนตี้ใต้ฮ่มไม้โพธิ์สะไหลต้นนึ่ง อันมีตี้ใก้ฝั่งแม่น้ำสมุทรคงคาตี้นั้นก็มีแล อัตตะ เมื่อดั่งอั้นยังมี มานวพราหมณ์สามคน อันลุกแต่บ้านเมืองมาผารภ เปื้อจักเอากั๋นไปสอดเล่นก็มีแล กิระดังได้ยินมาดั่งนี้ ส่วนมานวพราหมณ์สามคนมีจื้อว่าดั่งนี้ ผู้นึ่งนั้นจื้อว่ามโนรา ผู้ตวนสอง จื้อว่าสนน ผู้ตวนสามจื้อว่าวิเชียร ว่าอั้นแต๊ดีหลี ส่วนพราหมณ์สนนก็จบเปตโดยวิชาศาสตร์ศิลป์ อันเก่งกล้านักหนา เอาหญ้าแด่เฟืองมาแล้วเป่าหื้อเป๋นสะเปา แล้วไปบนดินเหมือนดั่งไปในน้ำก็มีแล ผู้นึ่งนั้นจื้อว่าโมรา ก็แม่นว่าจักเรียกลมฝนเมื่อใดก็หากได้ดั่งใจ๋ตกเมื่อแล พลันดั่งมานวพราหมณ์ผู้จื้อวิเชียร ก็หากจบโดยธนู แม่นยิงเมื่อใดดั่งอั้นก็หากออกได้เจ็ดลูก ใค่หื้อจับถูกในก็ถูกตี้ดั่งใจ๋เกิดตกเมื่อแล เมื่อนั้นพราหมณ์ตังสาม ก็เตียวไปโดยหนตางอันนั้น ก็ไปรอดยังข้างน้ำมหาสมุทรคงคา ก็หันยังมานวพราหมณ์ตังสาม อันเอากั๋นขัตติยะตังสอง อันมีฮูปอันงามหาจักตี้เปรียบเตียมบ่ได้ ก็เข้าไปหาแล้วก็เจียรจาปาสะหลายกั๋นไปมาก็ถามว่า ดูรามานวะเจ้าตังสองผู้มีรูปอันงามหาจักตี้เปรียบเตียมบ่ได้ เจ้ากูลุกจากประเทศเขตแดนเมืองใดมานั้นจา พากั๋นนึ่งเจ้ากูประโยชนาโดยประก๋านสันใดนั้นจา ตังสุตวา วจนัง พราหมณัง ปุจฉันเต ในเมื่อกำอันมานวพราหมณ์หากถามดั่งอั้นก็กล่าวว่า ปันดั่งตั๋วเฮานี้หากเป๋นลูกพญาสุทัศน์อยู่ในเมืองรัตนา ปันดั่งตั๋วแห่งเฮา มีนามมาก่อนจื้อว่าอภัย หากเป๋นปี้แก่ศรีสุวรรณแล ปันดั่งสรีสุวรรณหากเป๋นน้องแห่งข้าแต๊แล ในเมื่อตูตังสอง ก็ไปหื้อแล ก็หื้ออกตูตังสองปี้น้องมีอายุได้ 17 ปี๋แล พระปิตาธิราชต๋นเป๋นป้อ ก็เรียกยังหื้อตูตังสองไปแล ก็หื้อโอวาทกำสอนด้วยกำว่าดั่งนี้ ดูกราอันลูกฮักเกิดมา แก่ราคะกุลวงศา เจ้าตังสองปี้น้องจุ่งปากั๋นไปสอดแสวงหายังเตสะปะโมกขอาจารย์ เจ้าผู้มีวิชชาเป๋นกุณของอันผาเสริฐแล จุ่งปากั๋นฮ่ำเฮียนเอามาหื้อไว้กับต๋น หื้อเป๋นตี้จั้งตี้เปิง ไปหน้าเต๊อะ กันว่าพระปิตาต๋นป้อหื้อโอวาทเต้านั้นแล้ว ตูปี้น้องตังสองก็เอากั๋นออกบ้านออกเมืองไปเฮียนเอาสาตะเปดังอันปานดังต๋นเฮานี้ ได้ไปเฮียนเอายังวิชชาเจิงก๊อนแก้วกระบองเป่าปี่ ยังตุริยานนตรีอันเป่าปี่ แต่ครูก็หากสอนหากกล่าวไว้ว่า หากได้เฮียนเอายังเจิงก๊อนแก้วกระบอง ปุทธคุณัง อันว่าคุณอย่างนี้หากวิเศษแต๊ดีหลี แม่นว่าข้าเสิกศัตรูหากมาแวดล้อมกุมเมืองเฮาอยู่ดังอั้น จุ่งสวัสดีใหญ่มนแล้วถือเอายังค้อนกระบองกวัดแกว่งไป ข้าเสิกศัตรูฝูงนั้นก็หากป้ายก๊านไปเสียได้ เมื่อตูตังสองปี้น้องไปร่ำเรียนมาแล้วดังอั้น ส่วนพระปิตาต๋นป้อก็ด่าร่ำไรยังตูข้าปี้น้องตังสอง ด้วยถ้อยกำอันกวนเดือดเนื้อฮ้อนใจ๋ต่างๆ อันบ่อาจจักจื้อได้ ตูปี้น้องอยู่ในประเทศราช บ้านเมืองเตนั้นได้ ตูปี้น้องก็จึงได้ปากั๋นออกจากพรากบ้านเมืองมาเถิงเตเนจะแล ดูรามาณวา เจ้าตังสามลุกแต่บ้านตี้ได้มา พโยจนาแห่งเจ้าตังสาม มีด้วยประก๋านสันใดนั้นจา เจ้าตังสามป้อยมีจื้อดังฤๅนั้นจา เมื่อนั้นส่วนมาณวะพราหมณ์ตังสามคนมีเจ้าโมราเป๋นปี้เก๊าเป๋นประธาน ก็จึงกล่าวตอบว่า ดูรามาณวา ขัตติยาปุตตา ปันดังต๋นตั๋วเฮานี้ เปจื้อว่าสนน หากเป๋นปี้น้องแก่ตังสอง และลำดับนั้นมาหากเป๋นน้องผู้ต้วนสอง มีจื้อไว้ว่าโมราผู้นี้นา หากเป๋นวิเจียนตูตังสามปี้น้อง หากเป๋นเกิดลำดับ หากมาเป๋นน้องผู้ปี้ต้วนสอง มีจื้อไว้ว่าโมราผู้นี้นา หากเป๋นวิเจียนตูตังสามปี้น้อง หากเป๋นปี้น้องเกิดรวมต๊องแม่เดียวมา แสวงหาแอ่วเล่น ตกประเทศอาณา ตกราชาคงเขต ตกประเทศสันฐานและนา ตถาในกาละนั้น ส่วนเจ้าสนน คนฉลาดด้วยอุบายและปัญญาอันว่องไว จึงจักเจียรจาปราศรัยว่า ดูรามาณวา ตังสองปี้น้องเหย กิริยาอันได้ประสบพบกั๋นวันนี้ ก็หากเป๋นแต่บุญอันผาเสริฐ หื้อได้พบน้องฮักปี้สองอันว่า ผู้กระบองเพชรค้อนแก้วก็หากฮู้อยู่แล้วแต่ดีหลี ว่าเป๋นอันเจิงดี ภาพโลกก็หากมีจอบ แม่นแก่ใจ๋แต๊นักหนา เต้าว่ายังใค่ฮู้โดยกิริยาอาก๋านเป่าปี่แต๊ จักว่าใจ๊โดยประก๋านสันใด จักว่ามีจ่องใจ๊โดยก๋าน อันประโคมนาแก่ใจ๋ ดับโรคหื้อหายโศกไหม้ อันจะลือฮู้ว่าจักใจ๊ปราบแก้ข้าเสิกศัตรู อันจะลืออัฏฐะเมื่อนั้น อภัยมเนยา ส่วนพระอภัยได้ยินยังกำเจ้าสนนนา หากธรรมเจิงต๋นดังอั้น เจ้าก็กล่าวหื้อฮู้ข่าวกิริยา ว่าดูรามาณวา สัทธารูปา อันว่าเครื่องสัทธารมณ์ คือปี่แต่พิว่าเป่าไปแล้วดังอั้นนา แม่นว่างัวควายจ๊างม้า ก็หากหลงลืมกิ๋นข้าวกิ๋นหญ้ากิ๋นน้ำเสี้ยงซ้ำได้ มนุสสา มนุสสา แม่นว่าครุฑนากุมภัณฑ์ คันธพะและมนุษย์ตังหลายได้ยินแล้วดังอั้น ก็หากกระตำ ยังจิตใจ๋หื้ออ่อนน้อมจมบานแล้ว หลวดหลับไปก็มีแล อันว่าบอกข่าวสารหื้อฟังแล้ว บ่ได้เป่าหื้อฟังดังอั้น ก็อุปมาเป๋นดังคนผู้จั้งไล่ หากจุลมเอาได้นั้นแล เหตุดังอั้นนา ต้านจุ่งนอนอยู่ถ้าดาฟัง เฮาจักเป่าหื้อได้ฟัง แลว่าอั้นแล้วก็เป่าปี่แก้ว เล่มผะเสริฐหื้อฟังหั้นแล ในเมื่อกาละโดยเตจะสาสินอาคม อันว่าเสียงปี่โนนะเฮ ก็ไปถูกต้อง ยังโสตวิญญาณแห่งมาณวพราหมณ์ตังสาม อันยินละเมาเอาใจ๋ประดุจเสียดังตุริยดนตรี บ่อาจตะลงต๋นอยู่ได้ ก็ม้อยหลับไปเสี้ยงหั้นแล ส่วนศรีสุวรรณโพธิสัตว์เจ้า เจ้ามีมือถือยังค้อนแก้วกระบอง ก็อยู่ตี้ไก๋เป้แห่งต๋น แล้วก็ม้อยหลับไปเสี้ยงก็มีแล ภิกขเว ดูราภิกขุตังหลาย ส่วนโพธิสัตว์เจ้าแห่งเฮา อันมีวิบากกรรมเวรมาไล่เลยตัน สนองตอบหื้อได้พลัดพรากจากเป้แห่งต๋นดังอั้นได้ เมื่อมาณวพราหมณ์ตังสามหากหลับไปดังอั้น ส่วนโพธิสัตว์เจ้าก็หากหลับไปหั้นแล อัฏฐา ในกาละนั้นนา ในเมื่อมาณวะเพื่อพระอภัยยังคงเป่าปี่ต๋นนั้นเองเดียวดังอั้น อัฏฐกาเล อสุเร ในกาละนั้นยังมีนางผีเสื้อผู้นึ่งอยู่ภายต่ำใต้น้ำมหาสมุทรคงคา มันก็อาศัยซึ่งธรรมอันนึ่งอันมีภายใต้น้ำแม่มหาสมุทร อสุเร นางผีเสื้อน้ำผู้นั้น มันเตียรย่อมจร เดินไปแสวงหากิ๋นปลามาเลี้ยงจีวิตนิรันดร์บ่ขาดสายเตื้ออั้นแล เอกเทวสัง ในวันนึ่งส่วนนางผีเสื้อผู้อันออกจากถ้ำแล้วก็เจิญจรเดินเลียบเลาะมาแสวงหากิ๋นปลา ก็มารอดยังข้าง ปังนาเต ใก้ล่มไม้โพธิ์สะไหล ร้อนสัตตาไปหันยังพระอภัย ผู้มีรูปอันงามผะดุจดังเตวบุตรลงมาจากจั๊นฟ้า อันหาบุคคลาหมู่ใดจักมาเปรียบเตียมบ่ได้ อันยังนั่งเป่าปี่เล่นผู้นึ่งเองเดียวสันนั้นนางผีเสื้อหันแล้ว จิตตังยังจิตใจ๋แห่งตนฮ้อนเป๋นเปลวเป๋นควัน เหตุดังอั้นปิยาสิเนหา ฮักในพระอภัยมากนัก มันก็เข้าไปใก้ไม้ต้นอื่นแล้ว ก็ผ่อเล็งคอยด้วยต๋าตังสอง มันก็คะนิงแต่ในใจ๋แห่งตนว่า ดูรา เจ้าเต้ฮักเหยยะดังฤๅ ป้อยดังนั่งเป่าปี่เล่นอยู่ผู้นึ่งเองเดียวนั้นจา ผะก๋านนึ่งมีรูปร่างอันเล้างาม หาจักตี้เปรียบเตียมบ่ได้ มักว่ารูปงามบ่ป๊นประมาณ เสียงปากอันเกิดแต่เป่าปี่แต่ ก็ควรละเมาเอาใจ๋ มักว่าควรฮังควรแป๋งก็มีแล จักกระตำดังฤๅ หื้อได้มาสมสู่อยู่กิ๋นกับโดยกูนางนั้นจา ในเมื่อกูแลหากได้มา เป๋นผัวฮักแห่งกูดังอั้น กูบ่หื้อได้ปลัดพรากจากกูไปเต๊ไหนได้แล นางผีเสื้อร่ำเปิงดังอั้นแล้วก็ผ่อเล็งในไปมาแต่เต๊นั้นสิ่งเดียว ก็หันยังมานวาพราหมณ์ตังสามสี่คนหลับอยู่ดังอั้น มันก็สวาติยายมนต์แห่งมันหื้อพราหมณ์ตังสามกับศรีสุวรรณหื้อหลับล้มไปแล้ว ยังต๋นแก้วแห่งนาง ก็เนรมิตหื้อมีต๋นอันใหญ่ ก็เหาะวิ่งเข้ามาคู่จู๋โดยอันด่วนรีบฉับพลัน มันก็ถือเอายังพระอภัยหื้อมันแล้วก็ปากั๋นไปสู่ถ้ำตี้อยู่แห่งมัน อันมีในปายใต้น้ำมหาสมุทรก็มี วันนั้นแล ตะมัตถัง ภะกาเสนะโต สัตถาสัพพัญญูพระพุทธเจ้า จักสำแดงอัฏฐะปางเมื่อนางผีเสื้ออุ้มเอา นะ ผีเสื้อน้ำอุ้มเอาพระอภัยหนีไปหื้อแจ้ง พระก็เตสนาเป๋นคาถาว่า อภัยมะเนยา อสุเรกะเหตวา วะจะนัง เภสัชจันติ สีสุวัณโณ โรตมะนา ภิกขะเว ดูราภิกขุตังหลาย นางผีเสื้อคู่อุ้มเอาพระอภัยโดยมือต๋นหื้อมันแล้ว ก็ปาไปสู่ตี้อยู่แห่งต๋น ป๊นวันนั้นแล ก็มีโดยนา ผะก๋านดังกล่าวมานี้แลนา เนติตัง ขิยา สังวรรณนาวิเศษจา ฮ้องเหตุยังธรรมพระอภัย มณีผู้ควรสามก็บังคมสมเร็จเสด็จ พระธรรมเตสนาในพระอภัยมณีชาดกผูกถ้วนสาม ก็ได้บวชมนต์จบลงไปเป๋นตี้เรียบร้อย ศรัทธาสาธุชน ป้อออกแม่ออก ตี้ได้ติดต๋ามรับฟังกั๋นอยู่ในขณะนี้ บัดนี้ก็ได้บวชมนต์จบลงไป ในส่วนของเนื้อหาสาระพระธรรมเตสนาพระอภัยมณีผูกถ้วนสามในวันนี้ก็ได้มีเจ้าภาพเจ้าศรัทธาในหมู่บ้านแห่งนี้ หมู่บ้านศรัทธาหนองบัว ได้รับเป๋นเจ้าภาพเจ้าศรัทธาหนึ่งกั๋น นะ ก็ขออนุโมทนาบุญ ในวันนี้เนื้อหาสาระในส่วนของพระอภัยมณีผูกตี้สาม ก็ได้มาจุจอดลอดเถิงเติงตันยังส่วนของในต๋อนตี้พระโอรสตังสองถูกขับไล่หื้อออกจากเมือง โดยตี้บ่ได้ตันสั่งร่ำลาจากพระมารดา ซึ่งทำหื้อพระนางจันทไกรสรนั้นมีความโศกเศร้าเป๋นอันมาก โอรสตังสองจึงเดินทางมาเถิงฝั่งมหาสมุทรแห่งนึ่ง ซึ่งก็ฮู้จักพราหมณ์สามคนในธรรมเรื่องนี้นะ พราหมณ์สามคนนี้จื้อว่าวิเชียร โมรา และสานนท์ ซึ่งพราหมณ์ทั้งสามคนนี้ถือว่าเป๋นผู้ตี้มีวิชาอันเจนจัด และได้มีวิชาแตกต่างกั๋นไป ซึ่งก็พราหมณ์ตังสามได้ไปพบปะกั๋น ณ ตี้ริมฝั่งน้ำมหาสมุทร พบเจอกั๋นเสร็จแล้วก็จึงได้นะ แนะนำตั๋วอู้จ๋ากั๋น ลองถามสอบถามวิชากั๋นว่า เออ แต่ละท่านแต่ละคนนี้มีวิชาเป๋นยังไงบ้าง ท่านพราหมณ์สามคนนี้มีวิชาอะไรบ้าง ซึ่งก็ได้ออกในธรรมแล้วเป๋นตี้เรียบร้อย ซึ่งหลังจากตี้ได้สอบถามวิชาปัญญากั๋นจบเสร็จสรรพเรียบร้อยแล้วนั้น ศรัทธาญาติโยมทุกท่าน นะ พราหมณ์สานนท์ผู้ฉลาดในก๋านเจรจาก็จึงได้ถามว่า เออ ท่านพระอภัยมณี ท่านนี้ มีวิชากระบี่กระบองนี่ก็ถือว่าเข้าใจ๋ แต่วิชาเป่าปี่เนี่ย มันเป๋นอย่างใด ก็เข้าใจ๋ว่ามอกเป่าปี่ขับประโลมหื้อกับหมู่ตี้เปิ้นฟังหื้อหายโศกหายเศร้านั้นแม่นก่อ พระอภัยมณีก็บอกว่า โอ้ วิชาเป่าปี่ตี้ข้าไปเฮียนมาเนี่ยวิเศษเน่อ นะ เป่าหื้อใผคนใดคนนั้นก็ได้ยินม่วนนะ เมาเอาใจ๋ หากได้ยินได้ฟังแล้ว เสียงนี้ก็จะได้ม้อยหลับไปว่าอย่างอั้น ซึ่งก็ถือว่าศรัทธาญาติโยมสาธุชนพุทธบริษัททุกท่าน พราหมณ์สานนท์นี้ก็ว่า โอ้ อันนี้ให้แต๊ก็ลองเป่าหื้อได้เป๋นบุญหูของเฮาสักหน้อยเต๊อะ นะ ได้ยินเป๋นบุญหูของพราหมณ์ของผู้ข้าตังสองตังสามคนนี้เต๊อะ นะ ซึ่งในต๋อนนั้นพระอภัยก็ว่า โอ้ ได้กะ บ่มีปัญหา ในต๋อนนั้นพระอภัยก็ขึ้นไปในโขด นั่งไปตี้โขดหิน ปุกขาไก่ง่อน ศรัทธาญาติโยม นะ ถ้าเป่าปี่ ก่ำลังเป่าปี่ โอ้ เสียงปี่ได้ยินเข้าหูสักประมาณเพลงกึ่งนาที 2 นาที พราหมณ์ตังสามคน แล้วก็พระศรีสุวรรณผู้เป๋นโพธิสัตว์ผู้น้อง ได้ยินเสียงปี่ก็ โอ้ เป๋นตี้ม่วนละเมาเอาใจ๋ขนาดแล้วว่า โอ้ บ่จ้างจะเยียะอย่างใด นะ ได้ยินแล้วก็ก้อยม้อยหลับไป หลับไป นะ จ๋น นะ สลบสลายไป เพราะอำนาจมนต์แห่งเสียงปี่ตี้พระอภัยมณีได้เฮียนมา ในคราวครั้งนั้นศรัทธาญาติโยม ผากฏยังนางยักษ์ผีเสื้อน้ำ ในธรรมฮ้องว่าผีเสื้อน้ำต๋นนึ่ง บ่ได้ผากฏจื้อ ได้มีตี้อยู่อยู่ในถ้ำปื๊นใต้มหาสมุทร ซึ่งต๋ามปกติแล้วผีเสื้อน้ำต๋นนี้จะได้เลียบเลาะเซาะหาป๋ากิ๋นอยู่ต๋ามบนทะเลเป๋นประจ๋ำทุกๆ วัน แล้วก็เป๋นปกติของทุกวันตี้นางต้องมาทำภารกิจนี้ เซาะหาข้าวป๋าอาหารกิ๋นกั๋น ขบเคี้ยวขบฉันกั๋น ซึ่งก็ต๋อนนั้นนะ ก็เทียบว่าวันนั้นก็ถือว่าเป๋นวันตี้วิเศษแหมวันนึ่ง นางก็เลียบเลาะขึ้นไปเซาะหาปูหาป๋ากิ๋นต๋ามปกติ แต่ชะรอยว่าได้ยินเสียงปี่ ศรัทธาญาติโยมทุกท่าน โอ้ อยู่นี่มันจัดเมินใผตี้ไหนมาเป่าปี่นี่ นางก็ได้ไปหลบผ่อยังเก๊าไม้แหมเก๊านึ่ง ซึ่งในขณะนั้นพระอภัยมณีก็ก่ำลัง เป่าปี่อยู่ ม่วนงานก่ำลังเป่าปี่ สามสี่คนนั้นก็ได้หลับในอำนาจแห่งเสียงมนต์ปี่ตึงมวล ซึ่งนางยักษ์ผีเสื้อน้ำต๋นนั้นก็ได้เลียบเลาะ พอ โอ้ หันแล้วก็เป๋นตี้ฮักตี้เมา ละเมาเอาใจ๋ ศรัทธาญาติโยมทุกท่านนะ เป๋นตี้ละเมาเอาใจ๋ โอ้ย ทำไมนะ พระป้อจายคนนี้หยังมาหล่อเหลาเอากั๋น ละเมาม่วนเอาใจ๋ ขนาดเป่าปี่และเสียงยังม่วนขนาด ศรัทธาญาติโยม โอ้ย เป๋นตี้ฮักตี้เมานะ เยียะอย่างใดดีจ๊ะ เยียะอย่างใดดีจ๊ะ นางยักษ์ผีเสื้อน้ำต๋นนั้น หัน ก็บ่จะ ก็พอได้สักครู่ ชื่นชมความงาม ชื่นชมความหล่อ ความวิลาสเปิงใจ๋อยู่สักพัก นางก็จึงได้เดินเลียบเลาะเข้าไปเรื่อยๆ เรื่อยๆ นะ ศรัทธาญาติโยมนะ ก็ไปหันใส่ยังพราหมณ์ตังสาม แล้วก็น้องพญาศรีสุวรรณ ตี้ได้นอนหลับเพราะอำนาจมนต์แห่งเสียงปี่อยู่ในขณะนั้นนะ ศรัทธาญาติโยม ฉะนั้นแล้วนะ ต๋อนนั้นนางหันดังอั้น นางก็ว่า โอ้ บ่ได้ก๋านละ ถ้ากูลักเข้าไป สี่คนนี้จะต้องมาลุมกูแน่ เป๋นก๋าน นางยักษ์ผีเสื้อน้ำต๋นนี้ก็ถือว่าเป๋นคนตี้มีวิชาพอสมควร นางก็ได้ปากั๋นสวดเอามนต์เป่าหื้อสี่คนนั้นหลับลม เนี่ย ถามว่าหลับลมนะ หรือว่าหลับลึก หื้อได้หลับยิ่งกว่าเก่า ศรัทธาญาติโยม หลังจากนั้นนางก็แป๋งก๋ายสวดมนต์คาถาหื้อตั๋วใหญ่ขึ้น แล้วก็เหาะขึ้นไป แล้วก็ไปอุ้มเอาพระอภัยมณี เปื้อจะได้ลงไปสู่ในถ้ำมหาสมุทร ใต้มหาสมุทรบาดาลเป๋นลำดับก๋านสืบต่อไป อันนี้ก็ถือว่าเป๋นเนื้อหาสาระในพระธรรมเตสนาพระอภัยมณีผูกถ้วนสามก็ได้จบลงไป ซึ่งในวันนี้ เย็นนี้ แลงนี้ ศรัทธาปี้น้องแฟนรายก๋านสารธรรมยามแลงช่วงมรดกธรรมพื้นเมืองทุกๆ ท่าน ตี้ก่ำลังได้ติดต๋ามฮับฟังกั๋นอยู่ในทุกแม่ข่ายเครือข่ายหลักของสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา และติดต๋ามอยู่ในลูกเพจต่างๆ บ่ว่าจะเป๋นวัดฝายหิน มช. วัดพระบาทอุดมเมืองฝาง มนต์เสียงธรรมแม่แจ่ม ห้วยตองสัก อำเภอจอมตอง ศรีปันเงิน อำเภอสันป่าตอง วัดตุ้งเรดิโอ นะ อำเภอสันป่าตอง ตี้ได้ฮับฟังกั๋นอยู่ในขณะนี้นั้น แล้วก็ตี้ศรัทธาปี้น้องตี้ได้ติดต๋ามฮับฟังกั๋นอยู่ในเฟซบุ๊กไลฟ์ ตี้กรุงเทพฯ ก็ดี เจียงใหม่ก็ดี ละปูนก็ดี ตลอดจ๋นเถิงชลบุรีเนาะ นาปรัง ดอนแก้ว ในเขตจังหวัดพะเยา ตลอดจ๋นเถิงท่านพระอาจ๋ารย์ตุ๊เจ้าหลวงนะ ท่านอาจ๋ารย์พระปลัดรัตตัญญูนะ ก็ฮับฟังกั๋นอยู่ในขณะนี้ กราบถวายความเคารพไหว้สาพระคุณท่านตี้ได้ติดต๋ามฮับฟังด้วยความเคารพยิ่ง ตลอดจ๋นเถิงศรัทธาป้อออกแม่ออกเราทุกท่าน ท่านทั้งหลาย ตี้ได้ติดต๋ามฮับฟังกั๋นอยู่ในขณะนี้ ช่วงนี้ศุกร์ 13 สิงหาคม 2564 ก็ถือว่าเป๋นช่วงตี้ไวรัสโควิดก็ก่ำลังระบาด บ่สามารถทำหื้อศรัทธาเฮามาจ้อมมาฮอมมารวมตั๋วฟังธรรมวันพระวันศีลกั๋นได้เป๋นต๋ามปกติเฉกเช่นทุกๆ ปี๋ทุกๆ ครั้งตี้ได้ปฏิบัติต๋ามสืบต่อกั๋นมา ซึ่งก็ถือว่าในวันนี้เราทุกท่าน ได้มาร่วมฮับฟังอยู่ในวิทยุแบบนี้ ก็ถือว่าเป๋นแหมวิถีแนวทางในก๋านสดับฮับฟังพระธรรมเตสนาอีกแนวทางนึ่ง ตี้จะทำหื้อเฮาเข้าเถิงและเข้าหายังจารีตฮีตฮอยประเพณี เปื้อจะได้หื้ออาก๋านอนุรักษ์สืบสาน บ่หื้อมันสูญมันหายสืบต่อไป ซึ่งถือว่าแนววิถีความกึ๊ดแบบนี้ก็ต้องขอกราบขอบพระคุณในเมตตาจิตของท่านผู้อำนวยก๋านสถานีวิทยุตังสอง ต้านพระครูอภิวัฒนวิกรม ต้านพระอาจ๋ารย์ ต้านพระครูสมุ วิสุวัฒน์ วรกิจโจ สองรูปสองท่าน ตลอดจ๋นเถิงครูบาอาจ๋ารย์ ศรัทธาปี้น้อง ป้อออกแม่ออกทุกๆ ท่าน ตี้ได้ติดต๋ามฮับฟังกั๋นอยู่ในขณะนี้ นับว่าเป๋นสิ่งตี้ดี แล้วก็เป๋นประจ๋ำทุกวันจันทร์เถิงวันศุกร์ ตี้จะได้มาฮับฟังช่วงสารธรรมยามแลง ตั้งแต่เวลา 15 นาฬิกา จ๋นเถิงเวลา 17 นาฬิกา ซึ่งในวันนี้ก็ถือว่าเป๋นช่วงเวลาช่วงคิวของอาตมาภาพตี้ ได้มาจัดรายก๋านกั๋นอยู่ในขณะนี้ พร้อมทั้งกับต้านพระอาจ๋ารย์ตุ๊ปี้โอ วัดบ้านต้อนะ ตี้ได้จัดรายก๋านไปก่อนหน้าอาตมาภาพในวันนี้ วันนี้ก็ขอสุมาอภัยกับศรัทธาป้อแม่ปี้น้องญาติโยมทุกท่านเน่อ สายหน้าไมค์วันนี้จะบ่ขออนุญาตเปิดเตื้อนะ หื้อมาอู้จ๋ากั๋นได้ในช่วงหลังไมค์ดีกว่านะ สามารถโทรมาตี้เบอร์ 098 245 4005 สามารถโทรมาอู้จ๋าหื้อก๋ำลังใจ๋กั๋นหลังไมค์ก็ได้ ช่วงนี้วันพระวันศีลก็ตรงกับวันจันทร์ วันจันทร์ตี้จะเถิงนี้ก็ศรัทธาญาติโยมก็สามารถร่วมไปใส่บาตรตี้วัดแล้วก็ปิ๊กมาอยู่ตี้บ้านก็ได้ หรือว่าถ้าบ่ได้ไปไหนก็สามารถนะ รับชมรับฟังวิทยุออนไลน์เฮานี้ก็ได้ ก็ถือว่าเป๋นก๋านตี้ดีสมเปิงควรยิ่งนักแล้ว เอาละศรัทธาญาติโยม วันนี้อาตมาภาพก็จักได้ เหลียวผ่อเวลา 16 นาฬิกา 59 นาที ก็จะได้นำรายก๋านสาระธรรมยามแลง ช่วงมรดกธรรมพื้นเมืองนะ ออกอากาศในช่วง 16 นาฬิกาถึง 17 นาฬิกา ก็จะได้นำลาจากศรัทธาญาติโยมสาธุชนป้อออกแม่ออกทุกท่าน ท่านตังหลายกั๋นไปก่อน พบปะกั๋นใหม่ในวันศุกร์หน้า กับพระอาจ๋ารย์ธีทเนศ จิรวัฒนเมธี ฮักษาก๋านเจ้าอาวาสวัดหนองบัว ตำบลงิม อำเภอโป่ง จังหวัดพะเยา สำหรับในต๋อนแลงของวันนี้อาตมาภาพขอนำรายก๋านจากบรรดาศรัทธามิตรรักแฟนรายก๋าน FC คนดีคนงามทุกท่านในไลฟ์ก็ดี ในทุกสถานีวิทยุตี้ได้ส่งเครือข่ายไปก็ดี สำหรับวันนี้ขอความสุข ความเจริญ จงมีแก่คณะศรัทธาญาติโยมทุกๆ ท่าน ท่านตังหลายกั๋นไปก่อน สัทธาโสตถี ภะวันตุเต อายุ วัณโณ สุขัง พะลัง ขอเจริญพร